จ้า สาวเชอร์ปากหล่อค่ะ มื้อนี้อยากกินนมสดเด้อค่ะ ก็สิพาไปกินเจ้าประจำ ลาวรถเร่ลาวขายอยู่จังหวัดขอนแก่นนี่ล่ะค่ะ อยู่เส้นสนามกีฬากลาง เส้นหน้าเมืองเนาะ แล้วก็ตลาดรถไฟเนาะค่ะ ขายถูก 20 บาทเอง เดี๋ยวสิพาไปเบิ่งค่ะว่าลาว สิไปสอนลาวเบิ่งว่าลาวได้กำไรมาจากไสเนาะค่ะ ไปๆๆๆ ลาวมาแล้ว ไปๆๆ มีเบอร์โทรลาวเนาะ คุณยายขายแก้วเท่าไหร่คะ 20 บาท ย่ากำไรมาแต่ไส ก็เอาอัน อยู่ในนี่ล่ะ อยู่นำกัน ไปนำกัน พื้นที่สีแดงพอได้ขายบ่ล่ะ ขอนแก่นเฮาน่ะ อ่ะ พอได้ขายอยู่ ละ 400-500 ทั้งทุนทั้งกำไร อันนี้เฮ็ดอีหยังนี่ สั่งนมสดได้อีหยังนี่ เขาไม่ได้สั่งนมสดแหม เขาสั่งแยงมะนาวแหม เอาเหรอ เออ ไปได้ไหมน่ะ โอ้ รถที่บ้านเหรอ สั่งแดงโซดา แดงโซดามะนาว เบิ่ง แก้วบักใหญ่หนึ่ง จักเอากำไรมาแต่ไสกะดอกกะเดี้ยเนาะ นมสด นมสด พวกนั้นเว้าเล่นหรือเว้าอีหลีน่ะ กินน่ะ อะไร เว้าเล่น เดี๋ยวเฮ็ดนมสดให้นางก่อน เหมาก็ได้เด้ค่ะ อยู่ขอนแก่นเนาะ เหมาเฮ็ดโรงทานเนาะ ก็ได้เด้ เดี๋ยวสิพาไปเบิ่งเบอร์โทรลาวเนาะ ได้ละ ซึบซึบซึบ แม่พานทอง ว่าซั่นว่า มีหลายเมนูเด้ ราคาเป็นกันเองค่ะ เหมานี่โรงทานลาวแฮ่งคิดถูกเนาะ แต่ขายอันปีกธรรมดา ขาย 20 จักเอากำไรมาแต่ไสดอก เฮ็ดโรงทานลาวก็คิดราคากันเองเด้อค่ะ ปึ๊บ นมสด ได้เสียเงินแต่เช้าเด้อค่ะ เสียขาย ออกมาแต่ไปถอยไป ว้า ถุงละ 20 บาท 20 บาทค่ะ เป็นโควิดว่าติ มันแคบอยู่ซอยอันโรงแรมเจ้านายน่ะ มันแคบ มันก็แคบอยู่จั่งใด จ้า ผู้ใดเห็นยายผ่านไปผ่านมาเนาะค่ะ ก็อุดหนุนลาวนำเด้อค่ะ ซอยผู้เฒ่าเนาะ ลาวก็ขายมาโดนแล้ว ลาวก็เฮ็ดแซ่บเด้อค่ะ เฮ็ดแซ่บอยู่ ลาวขายถูกเนาะ อุดหนุนผู้เฒ่า ขอนแก่นก็เป็นพื้นที่สีแดงเนาะค่ะ ก็ซอยๆ ลาวเนาะค่ะเนาะ จั่งใดสุดท้ายนี้ก็ขอขอบพระคุณทุกกำลังใจเด้อค่ะ ที่กดติดตาม แล้วก็คอมเมนต์แนะนำแหน่เด้อค่ะ ว่าให้แก้ไขแนะนำอิหยังแหน่ ขอบพระคุณค่ะ สวัสดีค่ะ บ๊ายบาย